나는 아직도 그날의 소리를 기억한다. 금속이 부딪히던 짧은 순간 하늘이 반쯤 부서진 소리. 그때 내 남편 재현은 도로 위에서 다시 일어나지 못했다. 의사는 차분하게 말했다. 2다리 그리고 오른팔. 다시는 회복이 어렵습니다. 그 말이 내 귓속을 지나갈 때 세상의 모든 소리가 물속으로 가라앉았다. 그날 이후 나는 웃는 법을 잃었다. 도시의 창문마다 빛이 흘렀지만 내 방 안은 그림자뿐이었다. 사람들은 내게 대단하다고 말했다. 그래도 포기하지 않고 간호하다니. 하지만 나는 매일 저녁 욕실 바닥에 주저앉아 울었다. 재현의 부재보다 더 두려운 것은 그가 여전히 살아있다는 사실이었다. 그는 내게 미소를 지으려 애썼다. 괜찮아. 난 아직 너랑 있고 싶어. 그 말이 다정할수록 내 가슴 어딘가에서 서서히 무너져 내리는 무언가가 있었다. 사랑이 아니라 의무가 되면 그건 쇠사슬과 같다. 어느 날 낯선 이름이 내 귓가에 닿았다. 하진이 말이야. 시골에서 집을 지었다더라. 남편의 동생 하진. 도시의 먼지와 거리를 두고 흙을 일구며 사는 사람. 그는 자주 병원에 찾아왔다. 늘 검게 그을린 얼굴, 손엔 흙이 묻어 있었다. 그 손이 내게 컵을 건넬 때마다 묘하게 따뜻했다. 형수님, 바람 좀 쐬세요. 그 말 한마디가 내 폐 속으로 공기를 들여보냈다. 나는 잠시나마 숨을 쉴 수 있었다. 재현은 그런 하진을 믿었다. 하진은 착한 놈이야. 우리가 시골로 내려가면 잘 도와줄 거야. 그의 눈 속엔 감사와 안도, 그리고 나를 향한 미안함이 뒤섞여 있었다. 시골로 내려가자는 말이 나왔을 때 나는 아무 말도 하지 못했다. 대신 창밖의 비를 바라보았다. 창문을 타고 흐르던 빗물은 마치 내 속의 죄책감처럼 끊임없이 흘러내렸다. 그렇게 우리는 떠났다. 아파트를 팔고 가구를 정리하고 도시의 불빛을 등졌다. 그리고 하진이 지었다는 집으로 향했다. 그곳은 평야 한가운데 있었다. 햇살이 느리게 내리고 바람은 유리창을 쓰다듬듯 지나갔다. 2채의 집이 있었다. 하나는 하진의 집, 하나는 우리가 살 집. 그 사이에 벽이 있었지만 벽 위에는 창문이 달려 있었다. 형님 휠체어로도 오갈 수 있게 만들었어요. 하진의 말은 담담했지만 그 눈빛엔 이상한 떨림이 있었다. 밤이 되자 나는 처음으로 완전한 어둠 속에 섰다. 도시의 네온빛 없이 오로지 달빛만이 내 방 안으로 들어왔다. 그 달빛은 내 마음 깊은 곳에 무언가를 건드렸다. 재현은 그날따라 오래도록 내 손을 잡았다. 한쪽 손뿐인 그 손이 얼마나 떨리고 있었는지 나는 알면서도 모른 척했다. 그의 눈 속엔 불타는 집의 마지막 불씨 같은 무언가가 남아 있었다. 하지만 내 안엔 이미 불이 꺼진 채로 오래된 재가 쌓이고 있었다. 그리고 그 재 위로 창문 너머에서 스치는 하진의 그림자가 들어왔다. 그날 밤 나는 처음으로 잠을 이루지 못했다. 창문을 닫으려 다가가던 순간 옆집 불빛이 바람에 흔들렸다. 그 불빛이 내 가슴 깊은 곳 어딘가를 아주 천천히 그러나 명확하게 파고들었다. 그건 온기였다. 그리고 동시에 금기의 시작이었다. 시골의 바람은 도시보다 천천히 움직였다. 아침이면 닭이 울고 오후엔 흙냄새가 창문을 타고 들어왔다. 내 손끝은 언제나 젖어 있었다. 삶을 붙잡으려는 몸부림의 흔적처럼. 하진은 매일같이 마당을 돌았다. 흙을 파고 씨를 뿌리고 나무의 가지를 다듬었다. 그의 손이 지나간 자리마다 햇살이 머물렀다. 그 단단한 손마디에서 나는 이상한 안정을 느꼈다. 형수님, 오늘은 손 거칠게 하지 마세요. 그가 내 손끝에 약을 발라주던 날,
나는 처음으로 손의 온도가 사람의 마음을 흔들 수 있다는 걸 알았다. 재현은 그런 하진을 기쁘게 맞았다. 하진이 있으니 마음이 놓인다. 그 말 속엔 형제애의 따뜻함보다 묘한 안도감이 섞여 있었다. 마치 나를 맡길 누군가를 찾은 사람처럼 밤마다 재현은 나를 부드럽게 불렀다. 은서, 나 아직 너를 느낄 수 있어. 그의 말은 애처로웠고 나는 대답 대신 그의 이마를 쓰다듬었다. 그의 숨은 뜨거웠지만 그 온기는 더 이상 내 안으로 들어오지 않았다. 몸이 아니라 마음이 닿지 않는 거리. 그 거리만큼이 우리 부부의 현실이었다. 어느 날 새벽, 복도 끝에서 낮은 숨소리가 들려왔다. 문을 열면 마주치는 건 항상 똑같은 풍경, 하진의 불이 켜진 창. 그 불빛은 늘 한쪽으로 기울어 있었고 그 기울어진 빛이 내 방의 벽에 스며들어 흔들렸다. 내 안에 무언가가 그 빛에 반응했다. 심장이 아니라 기억이 뛰었다. 언젠가 누군가에게 들켰던 욕망처럼 숨길수록 선명해지는 감정이었다. 그날 오후, 하진이 농기구를 정리하다가 내 손목을 잡았다. 조심하세요. 여기 흙이 미끄러워요. 손끝이 닿은 순간 시간이 아주 잠시 멈췄다. 땀과 햇살과 바람이 얽힌 그의 손. 그 온기가 손끝에서 발로 그리고 심장으로 번졌다. 나는 손을 빼지 않았다. 아니, 뺄 수 없었다. 그건 불이 아니었다. 하지만 서서히 타오르는 무엇이었다. 그날 밤 재현이 말했다. 하진이 요즘 많이 도와주지? 네. 고맙다. 그 녀석. 너도 좀 쉬어. 그 말이 고마워서가 아니라 너무 슬퍼서 나는 눈을 감았다. 그의 목소리는 점점 멀어졌고 대신 복도 끝에서 들려오는 또 다른 기척이 점점 커졌다. 며칠 뒤 재현이 내게 말했다. 은서야, 나 말 좀 들어줘. 그의 눈빛이 오래 묵은 결심을 품고 있었다. 하진이 널 좋아하는 것 같아. 순간 숨이 막혔다. 무슨 소리예요? 괜찮아. 이상한 말 아니야? 나도 알아. 나는 내가 외로운 걸 안다. 그가 나를 똑바로 바라봤다. 그리고 아주 천천히 믿을 수 없는 말을 꺼냈다. 그 애를 받아줘. 공기가 멎었다. 무슨 말이에요, 재현 씨? 나 대신 그 애가 너를 품게 해줘. 그래야 우리가 모두 덜 아프지 않을까? 그의 말은 부드럽게 들렸지만 그 안에는 잔혹한 체념이 숨겨져 있었다. 나는 몸이 떨려 말을 잃었다. 그의 눈 속엔 사랑도 질투도 오직 슬픔만 있었다. 그날 밤 나는 복도에 서 있었다. 양쪽 문틈에서 새어나오는 두 개의 빛. 하나는 희미하고 하나는 따뜻했다. 바람이 불어 내 치맛자락이 흔들렸다. 그 바람 속에서 누군가의 이름이 내 귓가에 닿았다. 하진. 나는 한 걸음도 내딛지 못했다. 하지만 마음은 이미 걸음을 옮기고 있었다. 다음 날 하진이 나를 찾았다. 형수님, 형님이 그러시던데. 저한테 화내지 말래요. 그의 얼굴엔 두려움과 욕망이 동시에 떠올랐다. 나는 대답 대신 고개를 숙였다. 그때 햇살이 구름 사이를 뚫고 마당 위로 내렸다. 그리고 그 빛 사이에 하진의 손이 내 손을 덮었다. 온 세상이 멈춘 듯 모든 소리가 천천히 멀어졌다. 남은 건 심장의 박동뿐이었다. 그날 밤 나는 처음으로 꿈을 꾸었다. 꿈속에서 두 개의 하늘이 겹쳐졌다. 하나는 불타오르고 하나는 젖어 있었다.
그 두 빛이 섞이는 지점에 내가 서 있었다. 눈을 떴을 때 내 손끝엔 흙냄새가 묻어 있었다. 그건 사랑의 냄새도 죄의 냄새도 아니었다. 단지 돌이킬 수 없는 순간의 냄새였다. 시간은 흙처럼 쌓였다. 매일 조금씩 아무 소리 없이 봄이 3번 바뀌는 동안 나는 2개의 하늘 아래 살았다. 한 하늘은 멈춰 있었고 다른 하늘은 여전히 흐르고 있었다. 재현은 여전히 나를 부드럽게 불렀다. 은서야, 괜찮아. 여긴 조용하잖아. 그의 얼굴엔 평온이 깃들어 있었지만 그 평온은 마치 오래된 상처 위에 내려앉은 먼지 같았다. 만지면 흩어지고 남는 건 허무뿐이었다. 하진은 변하지 않았다. 그의 손은 여전히 흙을 만지고 그의 시선은 여전히 나를 스쳤다. 그러나 그 눈빛 속에는 이제 숨겨진 불이 아니라 꺼져버린 재가 남아 있었다. 나의 품에는 2 아이가 있었다. 민우, 그리고 서율. 2 아이는 같은 하늘 아래 자라지만 서로 다른 그림자를 지니고 있었다. 나는 그 사실을 알고도 모른 척하며 하루를 보냈다. 사람들은 나를 부러워했다. 2 아들의 따뜻한 남편까지 있으니 복이 많네요. 그 말이 들릴 때마다 나는 웃음 대신 숨을 삼켰다. 밤이 되면 재현의 방 불이 꺼지고 잠시 뒤 복도 끝에 불이 켜졌다. 나는 아이들이 잠든 후 조용히 일어나 그 불빛을 바라보곤 했다. 어느 날 재현이 내게 말했다. 은서야, 서율이 웃는 얼굴을 보면 하진이 어릴 적이 떠올라. 그의 미소는 담담했지만 그 말의 끝에는 칼날 같은 아픔이 숨어 있었다. 나는 대답 대신 그의 머리맡에 물을 두었다. 그가 손을 뻗으려다 멈췄다. 고마워. 그리고 미안해. 그 말 속엔 모든 시간과 죄와 사랑이 뒤섞여 있었다. 밤이 깊을수록 복도는 길어졌다. 문틈에서 새어나오는 불빛이 내 그림자를 길게 끌고 갔다. 그 그림자가 2 갈래로 나뉘는 순간 나는 내 안에서 2개의 심장이 뛰고 있음을 느꼈다. 하나는 죄책감으로, 하나는 여전히 살아있는 열기로. 하진은 예전처럼 말했다. 형수님, 이젠 형님 앞에서 미안하지 않아요. 그 말에 나는 눈을 감았다. 그건 용서의 말이 아니라 이제 더는 숨기지 않겠다는 고백이었다. 비가 내리던 밤이었다. 천둥이 멀리서 울리고 창문이 흔들렸다. 나는 아이들이 자는 방 문을 닫고 복도를 걸었다. 한쪽 문은 굳게 닫혀 있었고 다른 문틈에선 희미한 불빛이 새어나왔다. 그 빛 사이에서 나는 멈춰 섰다. 심장이 2 방향으로 나뉘어 뛰는 소리가 들렸다. 문을 열면 모든 게 다시 불타오를 것이고 돌아서면 그 불은 내 안에서만 타오를 것이었다. 나는 아무 문도 열지 않았다. 대신 복도 한가운데에 앉았다. 바람이 스며들어 내 머리칼을 흔들었다. 그 바람 속에서 2 사람의 이름이 교차했다. 재현, 하진. 그 이름들이 내 귀를 스치고 사라질 때 내가 품고 있던 2 하늘이 하나로 겹쳐졌다. 하나는 불, 하나는 눈. 그리고 그 2 빛이 만나 내 안에서 조용히 흩어졌다. 그날 새벽, 재현은 내 손을 잡고 마지막으로 말했다. 이제 괜찮아. 모든 건 내 안에 있어. 그의 손이 천천히 식어갔다. 그는 마지막까지 미소를 지었다. 마치 스스로의 운명을 용서하듯이. 장례 후 하진은 멀리 가지 않았다. 그는 마당의 흙을 만지며 말했다.
형님이 떠나시고 나니 이 땅이 조금 더 따뜻해졌어요. 나는 그 말을 듣고 하늘을 올려다봤다. 두 개의 구름이 겹쳐져 있었다. 한쪽은 희고 한쪽은 잿빛이었다. 그 사이로 빛이 비스듬히 흘러내렸다. 민우는 형의 이름을 부르고 서율은 내 손을 잡았다. 두 아이의 손이 내 손 안에서 만났다. 그들의 체온은 다르지만 그 온기가 섞이는 순간 나는 이상하게 편안해졌다. 나는 안다. 사랑은 늘 옳지 않다. 그러나 그 불완전함이 인간을 인간답게 만든다. 밤이 되면 나는 여전히 복도를 걷는다. 불 꺼진 문, 불 켜진 문, 그리고 그 사이의 그림자. 그곳이 내가 살아가는 자리다. 하늘을 올려다보면 두 개의 달이 떠 있다. 하나는 나를 지키고 하나는 나를 태운다. 그리고 나는 그 두 빛 사이에서 조용히 숨을 고른다. 살아 있다는 건 결국 그런 일이다.